ఈ చెట్టుని వామాకు చెట్టు అంటారండి. మన సరౌండింగ్స్లో ఎట్లా పెంచినా పెరుగుతుంది. చిన్న కొమ్మ అట్లా తుంచేసినా పెరుగుతుందండి. ఈ వామాకులు 2 తీసుకున్నాను. వర్షాకాలం వస్తుంది కదండి, పిల్లలకి దగ్గు జలుబు రొంబ ఎక్కువైపోతుంది. అది ఈజీగా రాకుండా ప్రివెన్షన్ ఈజ్ బెటర్ దాన్ క్యూర్ అంటారు కదా, ఆ సామెతగా వెళ్దాం మనము. 2 వామాకుల్ని శుభ్రంగా నీట్గా కడుక్కొని చూడండి ఎంత బాగా మెరుస్తున్నాయో. అసలు వామాకులు చాలా అంటే చాలా బాగుంటాయి. నీళ్లు బాగా మరగనిచ్చేసి మంచిగా వాటిని తుంపేసుకొని నీళ్ళల్లో వేసుకొని బాగా తెరలనివ్వండి. తెరలనిచ్చిన నీళ్ళల్లో వామాకులు వేసేసి బాగా మరిగించుకొని కొంచెం కప్పులో తేనేసేసుకొని దాంట్లో వామ్ వాటర్ వేసి కలిపేసి పిల్లలకి ఇచ్చేయండి. చాలా ఆరోగ్యంగా ఉంటారండి పిల్లలు. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.